뭔 상관이야, 그냥 하는 거지. 자, 안녕하십니까, 써니오입니다. 오늘도 라이브를 이틀 만에 라이브를 다시 시작했습니다. 그래서 지금은 금오도 북방에서 깔치 낚시 진행 중입니다. 안녕하십니까. 자, 고기는 저항이 지금 포인트를 2번 옮겼어요. 포인트를 이 시간에 2번 옮겼다면은 굳이 말씀 안 하셔도 눈치 빠르신 분들은 오늘 저항이 안 좋아서 안선장이 좀 헤맸구나 라고 생각하실 수 있겠습니다. 자, 여기 포인트 도착한 지 한 30여 분 됐고요. 마리수는 따박따박 나오는 상황입니다. 자, 안녕하세요. 반갑습니다. 그래서 낚시를 진행 중이고요. 자, 주로 손님들은 태냐 낚시를 많이 하고 있습니다. 연휴 끝에도 이렇게 회원님들이 찾아 주셔가지고 오늘도 많은 회원님들과 함께 손맛을 즐기고 있는 상황입니다. 비가 출조할 때 비가 와서 좀 춥고 날씨도 많이 떨어졌고 춥고 기온도 많이 떨어지고 또 바람도 많이 불었습니다. 그래서 저기 수온이 어제가 24.67도, 오늘이 24도, 그제가 25도. 그래서 한 이틀 상간에 평균 표층 수온이 1도 가량 떨어졌고 베이트피시나 어군들이 보이는 것도 현저하게 많이 줄었습니다. 그러지만 그래도 따복따복 깔치가 나옵니다. 수온이 안정이 되면은 조항이 다시 살아날 거라고 예상은 하지만 급격하게 떨어지는 수온이 고기의 활성도에 결코 좋은 영향을 미치진 않죠. 하지만 오늘 내일 바람 불고 나면 주말에 조금 떼고 또 안정적으로 이렇게 조항이 나올 거라고 생각을 합니다. 자, 지금 현재는 조용하네요. 조용하고 라이브를 안 하려고 그랬는데 라이브 안 한다고 하도 그래서 라이브를 켰습니다. 어제 같은 경우는 우리 자부항 청룡이 라이브를 해서 제가 라이브를 쉬었고요. 그제는 손님들이 초상권 문제로 라이브를 하지 말라 그래서 안 했습니다. 자, 여기 한 마리 올라온 것 같습니다. 자, 얼른 감아보세요. 사장님 얼른 감아보세요. 자, 화순에서 오신 아버님, 자, 태냐에 덧봉돌을 끼워서 했습니다. 자, 한번 볼까요? 자, 깔치는 이렇게 생겼어요. 여러분 깔치 처음 보죠? 네, 깔치는 이렇게 생겼고 자, 여기 바늘을 보세요. 자, 태냐 한 30g에 밑에 물이 세니까 자, 뽕돌 이렇게 달아가지고 이렇게 했습니다. 미끼를 조금 더 얇게 말면 입질 받는 데 도움이 되는데 미끼가 너무 커요. 아버님 미끼를 반으로 잘라가지고 조금 더 얇게 말면 입질 받는 데 많은 도움이 됩니다. 그래서 아버님 요걸 잘라 등을 이렇게 너무 두꺼워 잘라가지고 한번 해보셔. 자, 네. 자, 아버님 어떻게 오늘 좀 힘들죠? 조금 원래 남의 살 먹기가 힘들어. 조금 그래요. 뭐 살아있는 거 물속에서 잡아먹기 어디 시간이. 들어올 때 계속 와야 되는데 이렇게 때려도 안 돼요. 계속 들어와야 돼. 들어올 때. 입질이 계속 들어와야 되는데 따닥따닥 긁고 말아버려. 좀 추워, 물이 좀 차져서 그런가 어찐가 그런갑네. 나이스. 와, 긁면서 잡아보라. 긁면서 반장했다. 따다다다 하면서 고기가 물어버려. 역시 연륜에서 나온 이런 건 못 찾습니다. 자, 이분도 태냐 미끼에 깔치 미끼를 끼웠어요. 태냐에 깔치 미끼 끼워서 태냐 몇 그램 썼어요? 40g. 40g 썼습니다. 40g 써서. 자, 저의 비법요. 자, 저의 비법은 맞고 품는 노가드 타입이어서 끝까지 열심히 하기. 뭐 별걸 껐어요. 담가고 끝까지 열심히 해야지. 예, 고기는 물속에 있고, 자, 물어주는 건 고기맘이죠. 자, 저기 앞에도 한 마리 나왔습니다. 한 마리 나왔고요. 지금 조류가 상당히 세서 라인이 좀 날리고 있는데 물이 조금 죽은 느낌이 있는데, 자, 보겠습니다. 자, 아직 끝난 게 아니니까. 자, 다들 비옷을 입고 있죠. 뭐 잡은 것처럼 그렇게 헐리우드 액션을 해야 되겠어요? 아저씨. 예, 그러면 안 돼요. 자, 앞에 히트! 빠져버려. 카메라가 와서 빠져. 50g 되냐? 안 장하네. 제가 욕을 그렇게 찰지게 잘했어요. 아이고, 죄송합니다. 앞으로 좀 조심하겠습니다. 예. 박경호 사장님 어제 선상 처음 탔는데, 자,
입질 수심층이 몇 메타나 되는 것 같아요? 지금요? 예. 20m. 20m. 여기가 지금 20 한 4, 5m 나오는데, 자, 제가 알기로는 한 17m, 18m가 제일로 입질이 왕성합니다. 바닥에서 한 5m 정도 뛰었을 때. 그러니까 조금 더 올려봐도 될 것 같습니다. 제일로 뒤에 아버님 잡으셨어? 저 뒤에? 자, 아버님, 깔치 어딨어, 깔치? 못 잡았어요? 아, 잡긴 잡았는데 많이 못 잡았어. 아, 자, 한 마리씩 잡다 보면 많아집니다. 자, 열심히 해보세요. 뒤로 오면 앞에서 잡고 오늘 운동시키기야. 저기 앞에도 한 마리 잡았네. 수심 아까 18m에서 5m 올려라니까 바로 입질했어. 자, 깔치 한번 보여주세요, 우리 회원님들. 자, 한 3m 올리니까 바로 물어보든가. 예, 감사합니다. 오늘 예보 보니까 파도도 높던데 장판이네요. 예, 바람이 죽었어요. 아까 처음 나왔을 때는 바람도 많이 불고 비도 오고 그랬는데 바람이 많이 죽고 안정되었습니다. 자, 우리 쿨러 한번 볼까요? 부끄럽지만 선장이 시간에 쿨러 까는 게 부끄럽지만, 자, 여러분 몇 마리 잡아 놓으셨네요. 자, 이런 건 사이즈 좋죠. 자, 금방 잡아갖고 싱싱합니다. 자, 여러분들 좋아하는 사이즈. 자, 사이즈 한번 보십시오. 이런 거 나오고 있습니다. 나이스. 아이고, 아, 사장님 챔비라는데 내가 깜짝깜짝 놀래. 예? 깔치 딱 빠지겠어. 예? 주로 몇 지가 주종이냐고요? 2지 반에서 3지가 주종입니다. 여수 내만 깔치에서 4지, 5지가 주종이다 그러면요, 다 거짓말이라고 생각하시면 됩니다. 여수 내만 깔치에서 4지가 어쩌다 한 마리 나올 수는 있어요. 근데 4지가 주종이라는 건 100% 거짓말이고요. 보통 2지 반, 3지가 주종입니다. 그리고 3지 반이 조금 더 많이 섞이고 4지는 밤새서 낱마리로 몇 마리라고 생각을 합니다. 자, 히트. 자, 어디 갔어? 자, 여기도 저기도 한번 봅시다, 사장님. 자, 테냐로 한 마리 했습니다. 사이즈 2지 반이 넘고 3지는 조금 아쉬운 사이즈, 3지가 안 되는 그런 사이즈입니다. 미끼 뭐 말았어요? 전화 말았어요. 전어 말았습니다, 여러분. 자, 테냐 미끼를, 자, 이 정도는 준비해 갖고 와야죠. 자, 테냐 미끼 보이시죠? 자, 이 정도로 소금에 절여서, 여러분 보이십니까? 예, 이 정도 모여서 이렇게 만들어 놨습니다. 피딩 왔을 때 빨리빨리 바꿔서 이렇게 할 수 있죠. 교황을 사기칠 이유가 없습니다. 돈 내고 배 타면 바로 다 뽀록나고 손님들에게 신뢰감만 떨어집니다. 꾸준히 성실하게 하는 게 저는 더 답이라고 생각하기에 교황 갖고 큰 거 나온다는 소리는 잘 안 합니다. 자, 한 마리 잡아주세요, 선수. 너무 예민합니다. 너무 예민해요? 예민한 걸 꼬셔 잡는 게 선수지. 자, 아까 못 들었어요? 바닥에서 5m 뛰면 입질 잘 문대요. 그 릴로 6바퀴에서 7바퀴 돌리면 딱 입질층이에요. 몇 호 쓰고 있어요, 태자? 40g 쓰고 있습니다. 40g. 자, 자, 아까 비 오고 바람 불었는데 지금 너무 조용합니다. 수심이 바다가 너무 잔잔해졌어요. 진짜 아까 왜 그랬나 싶을 정도로 거짓말인 것 같이 바다가 잔잔해지고 있습니다. 야, 사장님 몇 마리 하셨는데 입질이 오늘은 좀 어떤 것 같아요? 다소 예민합니다. 예민해요? 고기는 안에 들어있습니까? 네, 많아. 많아요? 안에 많아. 아, 안에는 많은데 예민하다. 네. 아, 다행입니다. 고기 없다 그러면 바로 포인트 빼야 되는데 고기가 있다 그래서 자, 정말 다행입니다. 자,
승환이 씨 안녕, 오랜만. 잘 지내고 있지? 낚시 한번 와야지. 자, 전체적으로 좀 조용합니다. 좀 테냐 미끼를 사람들이 많이 이렇게 해갖고 오는데, 제가 테냐에 대해서 조금 설명을 드리겠습니다. 우리 사장님들이 테냐를 할 때 테냐를 미끼를 과하게 두껍게 마시는 분들이 있어요. 근데 테냐는 절대 미끼를 과하게 두껍게 말면 안 됩니다. 깔치 여기 보면은 가운데 씹혀 있죠. 이 가운데 씹혀 있는데 이게 딱 깔치가 씹은 자리예요. 미끼를 할 때 이 깔치가 여기를 씹었을 때 훌치기에서 바늘에 걸리는 겁니다. 챔질을 할 때. 그런데 이걸 너무 과하게 하다 보니까 미끼에 바늘이 덮여져서 챔질이 잘 안 되는 경우가 있어요. 그래서 절대 미끼에 바늘이 덮이지 않도록, 그리고 머리 이 사이즈, 양쪽 위 사이즈 이 안에 범주 안에서 미끼를 마시는 게 좋아요. 너무 크게 두껍게 말면 바늘이 숨겨져서 후킹을 했을 때 전혀 저기 바늘에 걸리지가 않았습니다, 깔치가. 그러니까 여러분들 미끼를, 테냐 미끼를 준비할 때는 이 바늘이 완전히 드러나게, 그리고 미끼가 요 위에서 슬림하게 이렇게 마는 게 조항에 도움이 많이 되니까, 테냐를 하신 분들은 이 미끼가 깔치가 뒤를 먹는 게 아니라 옆에를 물었을 때 챔질해서 훌치게 한다는 그런 느낌으로 낚시를 해야 되기 때문에 꼭 제발 미끼를 과하게 말지 마시고 적당하게 하는 게 도움이 많이 됩니다. 참고하시고 그렇게 준비를 하시면 도움이 될 것 같아요. 자, 김기현 씨 자리는 언제든지 있습니다. 예약도 안 하면서 자리 없다고 투덜대지 마세요. 내일 자리 있어요. 내려오세요. 내일 사장님을 위해서 자리를 비워놓겠습니다. 아, 주말에 안 그래? 원래 그 대전 김 사장님 주말에 안 움직여. 평일에 움직여. 그것도 예약을 항상 출조한 날 당일 오전 12시에 예약을 하시니까 자리가 없는 거예요. 자, 조금만 더, 하루만 더 먼저 예약을 하시면 좋을 것 같습니다. 자, 여기는 수심이 지금 24m 되고 있습니다. 원래 카메라 키면 잘 나왔는데 오늘은 카메라 키니까 너무 안 나온다. 큰일 났는데 내일 손님들 다 취소하는 거 아닌가 모르겠네. 날씨가 많이 싸늘합니다. 나이스. 아, 감사합니다. 자, 촬영하고 있을 때 한 마리 잡아준 사람이 제일 고마워. 자, 로드 힘새가 예술입니다. 저 로드 무슨 로드예요 저거? 팀넌대. 예. 미끼 돼지고기 얇게 말아서. 자, 50g 테냐. 자, 2지 반 정도 되는 사이즈입니다. 캐스팅 조심하셔야 됩니다. 이거 낚싯대 누구 거? 캐스팅 할 때 조심하고 낚싯대 한쪽으로 씌우세요, 낚싯대 주인. 자, 어제 저도 많이 떨었어요. 진짜 많이 떨었어요. 이거 낚싯대 누구 거예요? 캐스팅 할 때 뒤를 잘 봐야죠. 많이 춥고 많이 싸늘합니다. 저 뒤에 화순 아버님들이 오늘 기대를 많이 하고 명절 끝에 왔는데 지금 조항이 조금 안 좋아서 너무 죄송하네요. 괜찮아, 승환아. 너가 돼지머리 발골하는 것보다 이게 훨씬 나아. 너 발골하는 게 더 힘들어. 형이 알아. 여기다 세워두세요. 여기 이번 캐스팅 할 때 좀 주의해 주시고 로드를 여기다 세워. 네.
나이스. 자, 스피닝의 맛이 있죠. 드랙 소리와 함께. 힘세 보십시오, 여러분. 나이스. 자, 태냐 30g? 예, 30g에. 자, 입질 수심층 조금만 얘기해 주실래요? 상층에 떠 있는 거. 상층에 떠 있는 것 같아요. 예, 위층에서 올린 것 같아요. 미끼는 띠멸치? 꽁치 미끼에 여러분 쫀득이 소금 뿌려서 사용하고 있습니다. 복수전이라고 하면 너무 부담스럽고요. 제가 뭐 잘못해서 저한테 복수를 하러 온 것 같으니까 그런 복수전 말고 그냥 바람쇠로 한번 놀러 오십시오. 어제 그렇게 하고, 자, 히트! 빠지면 안 돼. 아이고야. 좋습니다. 태냐. 자, 10m에서 나왔습니다. 10m, 수심 10m. 자, 앞에도 히트. 자, 스피닝. 그 로드가 무슨 로드예요, 사장님? 팀런이요. 팀런 로드. 근데 팀런 로드 지금 좀 헤비해 보이는데? ML 때. ML 때, 팀런 미디엄 라이트 때. 예. 아버지께서 한 번 더 오신다 그랬다고요. 저 옆에도 히트. 자, 여러분. 네, 돼지고기 미끼에 50g 태냐에 기다리신다고 오면 잘해드릴 테니까 언제든지 예약하라고 전해 주십시오 하시라고. 여러분 저기 달빛이 너무 예쁘지 않아요? 네, 멋집니다. 여러분들은 깔치가 더 궁금하겠죠? 조항이. 고기가 잘 나올 때는 여기저기 뛰다니라고 정신이 없는데 오늘은 고기들이 너무 따문따문 나온 것 같습니다. 안녕하세요, 지혜씨. 저는 파이팅 하고 있는데 우리 손님들이 좀 파이팅을 해야 될 것 같아요. 너무 지금 다운돼 있어. 예? 너무 다운돼 있어. 드랙 소리만 나도 눈이 돌아가요. 어디서 누가 한 마리 걸었나 하고. 뒤에 히트. 저기 화순 아버님 히트. 나이스 태냐. 자, 아버님 축하해요. 아버님 어떻게 잡았어요? 살랑살랑하고 지야. 여러분 봤습니다. 살랑살랑 하면 지가 알아서 물어보면 돼요. 자, 어떻게? 살랑살랑. 자, 여러분 살랑살랑 하면 바로 지가 물고 가면 돼. 네. 뒤에 앞에 또 히트 또 저기 나오네요. 한 마리 또 나왔습니다. 뭐 이러다가 피딩이 오지 않겠습니까? 들물이 아직 많이 남았는데. 그리고 우리에게는 아직 쌀물이 있잖아요. 자, 여기도 저기 사장님도 히트. 사이즈가 좋아요, 사장님. 자, 3지 반급 사이즈 집게로 머리 한번 잡아주실래요? 자, 미끼는 돼지고기 쓰셨어요? 아니요. 고등어요. 고등어. 예, 자, 사이즈 3지급 사이즈로 한 마리 했습니다. 감사합니다. 예. 자, 저기 앞에도 또 히트. 예, 따복 올라오네요. 다 올라와서 빠져붙죠? 챔질보다 릴링이 좀 늦으면 그런 일이 생깁니다. 다 올라와서 빠져없어. 자, 여기 히트. 빨리 가봐요, 빨리. 깔치가 물고 올라올 수도 있어. 예. 이거 봐봐. 중간에 느낌 좋으면 빠져없다니까. 깔치는 걸고 지가 물고 올라오거든요. 그러니까 릴링을 빨리 해줘야 돼. 저기 아버님 또 히트야. 살랑살랑. 우리 살랑살랑 아버님 독보적으로 잡아봅니다. 독보적으로. 자, 던져갖고 살랑살랑 하고 있으면 고기가 물어버려요. 자,
바지가 잘려버렸네. 아유, 꼬리가 잘려도 좋습니다. 많이만 잡으세요. 어디 갔어요? 훌러당. 채비 어디 갔어? 날라갔어요. 빨리 미끼 말고 준비해요. 자, 여러분, 채비가 날라갔습니다. 이것은 라인이 슬랙 라인이 옆으로 많이 쳐져 있거나 그래서 예? 좀 그런 현상이 있을 수도 있고 또 활성도가 좋으면 그런 현상이 있을 수도 있습니다. 자, 이거 합사 몇 호예요, 사장님? 1호요. 1호. 충분한데 1호면 충분히 잡을 수 있는데 갈치가 쳤어요, 갈치가. 그러니까 갈치가 적은 것 같아요. 자, 깔치 미끼 한번 써봐. 깔치 잘라가지고 작은 거. 잠깐만 비켜봐요. 고기를 그걸 쓰지 말고 내가 조금 줄게. 자, 이거 있잖아. 아롱사태 알아? 아롱사태? 진짜 아롱사태야. 자, 어제 누가 쓰가 나온 거 나왔는데. 아롱사태. 아롱사태. 빨리 요거 잘라 써봐. 어저께 요거 잘 먹히더라. 자, 아롱사태. 아롱사태. 자, 정육점도 아니고 고기가 비주얼로 나오고 있어요. 자, 그거 잘라서 써봐. 낫더라. 우리 선생님. 무기수 먹방입니다. 아, 그래요? 예. 와, 21분째 한 마리도 못 잡고 있어요 지금. 라이브 시한 지 21분 됐는데 한 마리도 못 잡고 있어요. 지그 쓰다가 한 번도 안 나오네요. 아, 그래요? 페냐를 교체해서. 청룡 아롱사태. 아, 아시는구나. 저 미끼가 어저께 자부왕 청룡이 쓰다는 거. 자, 예, 미끼 여러분들 준비해갖고 남으면은 놔두면 또 그 다음날 손님들이 씁니다. 바다에 버릴 바에는 두고 가시면 또 다른 분이 사용하면 좋잖아요. 버리면 아깝잖아요. 자, 이쪽 히트. 자, 오늘 처음 초보라고 하신 분, 자, 로드 보십시오. 무늬 튀는 때가, 제가 무늬 튀는 때를 올해 2번 뿌르고 무늬 튀는 때로 같이 안 잤습니다. 2번 뿌려 먹었어요. 바람만 안 맞았어. 자, 오늘 바람 별로 없어요. 지금 바람 다 죽었습니다. 자, 앞에도 히트. 오늘 비가 왔다는 게 문제죠. 비가 왔다는 게. 자, 테냐로 잡았습니다. 네. 벌써 안 보이면 어떡해. 너 지훈이한테 혼나겠다. 너 촬영한 23분 동안 한 마리도 못 잡고 있잖아. 어떻게 생각해? 지훈이 이거 보는데. 네, 저 제일로 뒤에 사장님도 히트네요. 저기 한 마리 나오네요. 자, 테냐로 한 마리씩 나옵니다. 보통 2집 안에서 3집 정도. 자, 안녕하세요. 제가 요즘 밴드에서 회원들을 추방을 많이 시키고 있습니다. 왜 그러냐면은 밴드에 가입을 했는데 점 하나, 숫자 하나, 알파벳 한두 개로 이렇게 밴드 하신 분들, 이런 분들을 이렇게 봐가지고 저희가 확인이 안 되신 분들을 조금씩 정리를 하고 있어요. 그러니까 여러분들 혹시 밴드에 가입돼 있더라도 자기의 밴드 닉네임이 너무 이상하게 써 있으면 수정하시기 바랍니다. 어느 순간 추방이 돼 있을 수도 있습니다. 나이스! 아, 재수! 네, 배 위로 떨어지면 재수. 자, 여기도 히트. 자, 그 라이브를 보고 오신 분들이 제게 이런 얘기를 해요. 선장님, 라이브에서는 고기가 잘 나온 것 같은데 왜 저가 가면 저는 잘 안 묶어요? 이렇게 얘기를 하시는데 그 이유는 뭐냐면요, 제가 고기 나온 사람들만 찍고 다녀서 그래요. 라이브 동안 한 마리도 못 잡고 있는 사람들도 있어요. 그러니까 오해하지 마십시오.
거기 나온 사람들만 찍고 다녀서 많이 나온 것처럼 보이는 겁니다. 드랙소리 좋죠. 릴이 비싸겠죠. 드랙소리가 좋다는 건. 자. 사장님 드랙소리가 기준 좋다는데 릴을 물었는데 그 릴 뭐예요? 벤키시요. 아 벤키시랍니다 여러분. 벤키시가 한 70만원 가나? 아 60, 70만원짜리 릴이면 저런 소리가 난대요 사장님. 김희동 사장님 하나 사세요. 소리 좋다면 사야지. 아 드랙소리는 울테그라도 좋대. 사장님 울테그라도 드랙소리 좋대. 드랙소리는 이그지스트가 최고. 아 이그지스트가 최고다. 예, 저는 트윈파워가 제일 좋아요. 빠졌어요? 이그지스트 있습니다. 아 이게 여러분 이그지스트 여기 있어요. 빨리 한 마리 잡아봐. 그 드랙소리 좋은 이그지스트 드랙소리 한번 들어보게. 자 나이스. 빠졌어요? 아, 안에 고기들은 많이 있습니다. 고기들은 많이 있는데 지금 상황이 그래서 조금 물도 빠르고 그래서 조금 예민하게 구는 것 같아요. 조금 안정되면은 마리수가 확 늘어날 것 같습니다. 오늘은 여기서 어떻게든 들물에 버텨보겠습니다. 자 히트! 자, 감사합니다. 자, 히트. 아, 드랙소리는 에어노스가 최고다. 에어노스 어디서 많이 들어봤는데 그거 그 시마노 에어노스 5000번 그 원투 칠 때 쓰는 거 아닌가? 저가 에어노스 한 10개 갖고 있는 것 같은데요 사무실에. 자 히트. 저기도 자 깔치가 올라왔는데 반토막이에요. 자 그대로 놔두시고 낚시하세요. 아 좀 보고. 야 깔치 어디 갔다. 깔치 물구멍으로 빠져버렸어. 반장하다. 사장님 깔치가 요 물구멍으로 빠져버렸어요. 기절하겠습니다. 기절해. 그래도 안 나온 깔치가 물구멍으로 빠져버렸어. 아 어렵습니다. 어려워. 예, 하나당 7만원에 판매 중입니다. 필요하시면 말씀하세요 김 사장님. 자 이그지스트가 올라오고 있는데 드랙 소리가 안 나요. 고기가 작았어요. 자 한 마리 또 올라오네요. 아 우리 사장님들이 잘 모르구나. 제가 25평짜리 낚시방 매장을 갖고 있다는 것을 웬만한 합사 라인 릴 뭐 소품들 다 판매하고 있다는 걸 우리 사장님들이 모르지. 우리 회원님들이. 예, 작은 매장을 하나 갖고 있습니다. 그래서 웬만한 소품이나 라인 이런 걸 전부 다 판매 중에 있습니다. 자 히트. 텐빈. 자 사이즈가 딱 구워 먹을 만한 사이즈로 한 마리 올라왔습니다. 축하드립니다. 감사합니다. 예. 저기 앞에도 히트. 따복 지금 패턴 잡으신 분들은 잡고 있습니다. 자 감사합니다. 자 나이스. 야 니 뭐하냐. 여기도 히트. 자 아 이게 잘 나오는 거라고요.
성이 안 차 죽겠습니다. 한 5명씩 올려버려야 되는데 한두 명씩 올려서 이게 만족이 안 됩니다. 만족이. 10m. 아유, 자 고기가 완전히 떠 있습니다. 자 사장님 고기 잘 잡았나? 또 물구멍으로 빠진다. 예? 고기 사이즈 좋아요. 자, 여러분 사이즈 좋습니다. 쓸만합니다. 자 감사합니다. 저 배 타고 오늘 아침 8시까지 했는데 아침 6시부터 초대박 피딩 그런 입질을 처음에 해뜨기까지 왜 그럴까요? 잘 모르겠습니다. 아침 6시까지 깔치를 잡아본 적이 없어서 그런 질문은 죄송합니다. 답변을 못 드려서 죄송합니다. 저는 그때까지 낚시를 해본 적이 없습니다. 야 깔치를 우리는 생활낚시 개념이다 보니까 1시에 철수를 하다 보니까 그때 피딩은 전혀 관심이 없습니다. 자 옆에도 템빈 한 마리 올라옵니다. 버스 아버님 한 번만 보여주세요. 여기 한 번만 보여줘. 아이고 축하해요 아버님. 자 감사합니다. 자 앞에 또 히트. 자 와 빠지면 안돼. 자 자 히트. 아니 뭐드냐. 때리기만 하고만. 때리기만 해. 아이고 잘 잡네. 히트. 여기도 히트 여기도 히트. 조금씩 마리수가 늘어나는 느낌이에요 사장님들. 자 물이 좀 죽었죠. 많이 죽었어. 물이 많이 죽으니까 고기들이 사이즈 봐라요. 사이즈 한 번만 잡아주세요. 대가리 집게 없어요? 자, 자, 아유 사이즈 좋습니다. 자 감사합니다. 자 가끔 밴드에 저희 밴드는 저희가 정보를 공유하고 이런 것보다는 써니오 조항을 올리고 여러분들에게 그런 것을 알려드리기 위한 밴드인데 다른 정보를 제공하지 못한 점에 대해서 대단히 죄송하게 생각을 합니다. 자 종배 윤국이성 화이팅. 윤국아 종배다. 열심히 해볼게. 정배야 윤국이가 라이브 30분 하는 동안 한 마리도 못 잡았다. 이건 비밀이다. 자 어느덧 벌써 시간이 33분이나 지났습니다. 제가 라이브 방송을 30분만 하는데 오늘 3분이나 오버됐어요. 자 이 정도에서 라이브를 마무리하고요. 저희가 이따 철수 시간에 좋은 조항으로 여러분들에게 조항 사진으로 오늘 조항을 보고 드리도록 하겠습니다. 자 이쯤에서 라이브를 마치도록 하겠습니다. 자 즐거운 밤 되세요.